Chúng ta sẽ xem tiếp tập 3 của My Dear Girls Show các bạn, và Min Min và Pink Pink. Thời gian cho Min Min và Pink Pink. Ok, let's go. Pink Pink của chúng ta vừa bị một nhóm người chặn lại và có ý định cướp điện thoại. Tuy nhiên Min Min đã kiểu lao đến xuất hiện. Gọi là yeah, every freaking time. Bé đến để bảo vệ nàng thơ của mình. Và bé chỉ cần thò cái khuôn mặt đẹp trai của bé ra thôi là bọn nó đã kiểu chạy kiểu toán loạn lên ý, bỏ lại cả cái đôi giày Nike. Thế nên là em không biết nha, em không biết đây là chỉ nhà. I'm so sorry. Ok, và bây giờ bé đưa Ping Ping về nhà. Tiêu hả? Chiêu Không. Khảo bên này còn Chiêu đang đây gai, hả? ok. Đây chị, hả vợ? Oh my Không có lỗi gì, không lỗi với lỗi gì. Khi mà đang đang cười ở đi cài khi này. Khi Tiêu không nghe là ai hả? Cũng không nghe, khó đủ của Pi chẳng lời ạ. Khi hน้าตาดูน่ากลัวมั้งมัไนม่บอ่ะิดซะมีหน้าตาดีมากกว่าTao đồng ý nhé. Tao แล้วgiơ ตกลhai งพี่tay ทำงาđồngนอะไรý เหรอครับมั้ย Mặt nó ธุรกิจquá đỉnh, kinh ธุรกิจdoanh. อะไรนะพี่ก็ Này các bạn ơi, cái ánh sáng kiểu ธุรกิจทั่วไปทำผมร้านอาหารสปานวดร้านอาหารอาหารอะไรครับก็มีปิ้งย่างชาบูไทยญี่ปุ่นเกาหลีชาบูโอ้ชาบูอ่ะพี่อยู่แถวไหนอ่ะTao điên lắm, tao điên với cái mệt mỏi. Kiểu ánh sáng ấy nó rất là đẹp, nó cứ hưởng phấn như nào nhỉ, kiểu là trong tô trời mưa nha, ánh sáng kiểu đéo gì, rất là kiểu thành phố đêm ấy, kiểu nó tím tím, xong nó kiểu tối tối, xong nó hồng hồng, xong nó kiểu เดี๋ยวไว้จัดเรตđẹp ติ้งอันนี้đẹp, xong จัดที่ร้านพี่ก็ได้นะร้านพี่ยังไม่ค่อยเรียบร้อยอ่ะไว้เรียบร้อยแล้วพี่จะชวนอีกทีนะเป็นอะไรของแห้งเฉยครับให้กูช่วยไหมก็ได้ครับขับรถไปเลย Anh mở nhà hàng gì vậy anh? Nhà hàng lẩu có món gì vậy? Món kiểu Cái gái Hà Nội chưa 18 đây. Cái Hiểu không? Trai Thái Nguyên IELTS 8 chấm à? À có những cái người thích trai Sao bao đi nhưng không? mà Đồ không sai mấy. phải có tri thức cơ. Hơi bị lại lo. Như là Làm cái gì đấy không này? Sao sai? Về đi kiếm cái lá ngổ cái này này. ขอบคุณนะครับพี่เทลที่มาส่งThực ra em ผนมี่ยนะเกรงใจพี่มากเลยem nên chảy rãi nhiều ra không phải áo em của anh gần thì anh mới này đúng. cái nào em khuyên cái nào đi nào Anh đang rất quý nước dãi của em đấy, anh đang rất thèm đến kiểu không khuyên hơn rồi đây khát. khác bưởi Mỗi lần mà nó cười kiểu mỉm mỉm này là kiểu ôi mày đừng có chiếu gần vào. Hello anh ấy kiểu như là ta mệt mỏi. Ta như kiểu là ta muốn chửi thề thật.
Tôi muốn chuyển bậy lắm ấy. Kiểu fuck. Nó cần thiết phải đẹp kiểu đẹp đến mức mà kiểu mình muốn chửi thề. Fuck. Fuck you. Fuck me. Fuck all of us. Fuck bạn, fuck tôi, fuck. Fuck bố mày, fuck mẹ mày. Fuck chị mày, fuck em trai mày, fuck bố mày mày. Fuck ông bà nội, ông bà ngoại. Fuck cả nhà mày. Fuck cả nhà mày vào dịp Giáng sinh tới này. Ok. What? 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 Đây là nó cái kiểu gì? Không hiểu nha. Oh my god. Chúng ta có nên ạ? Tuấn, ฝากด้วยหน่อยว่าแถวนี้มีร้านชาบูพร้อมเซ็งไหมกูอยากได้จัดการให้กูด้วยอาเอียโอ้ยก็quán เหล้าล้วนนะพี่ทิวแอมหมุนก็quán เหล้าจริงเหรออันจะช่วยแอม quán เหล้าแถวนี้เนี่ยทำเลดีมากเลยนะใกล้หอครับแล้วใกล้มหาลัยได้ลูกค้าเป็นนักศึกษาด้วยถ้าพร้อมเราก็เปิดร้านได้เลยเย้เนี่ยผมขอถ่ายรูปในร้านนอกร้านหน่อยกันอ่ะเชิญลองดูชิคเก้นเอ็มเอ็ดรู้ไงไหมถังไหนข้างนอกแม่งร้อนชิบหายว้าวเรียบร้อยครับเกียร์เฮ้ยนี่มันแจกมีอะไรก็ถอดเยอะชิคเก้นเอ็มเอ็ดวุ้ยเดี๋ยวผมรับขายขายดีเว้ยBoom một quán lẩu thật luôn nha. Quán lẩu mà kiểu bốc khói từ lồi lẩu ấy, chứ không phải quán lẩu mà kiểu trai gái nha. Quán lẩu mà có kiểu thịt bò nhúng này, hải sản mực nhúng đấy. Thật luôn nhỉ. Amazing. Tuyển nhân viên. Ơ sao chúng ta ở lại đây lâu vậy? Thì hắn thì hắn khay đấy. Không đây nghe quá. Cứ phổng hình mai mẹ là phần ăn ngay dù. Phổng có lên đợt không mà. Để hẹn khi lạp dù. Phổng có lên mấy ca phục. Ai vậy? What? Phổng có mấy tạm chứ mô rồi quá. Ôi. Điều còn thi. Là phổng khăn không ngay còn đi.มึงก็นอนอยู่ได้ไหมนะพี่ตกลงกับผมก่อนไปมดน้ำเหยียบกันได้ได้เป็นวันเริ่มงานของผมเลยไงยังเป็นเหมยอ่ะเฮียเฮียโทรมากูได้เฮียกูโดนเฮียด่าเลยพี่ผมขยันมากนะพี่ใช้ทำอะไรก็ได้จุดเตาก็เป็นยกอาหารก็ได้ทำอะไรก็ได้นะพี่พี่รอพี่เนาะเท่านี้โอเคกูรับมึงกูรับมึงแอมจะไม่ช่วยเหลือถอยจังเจอเดี๋ยวจริงครับปล่อยกูได้แล้วแล้วแอมจะล้วนสับดูชาวแขกจริงเหรอขอได้แล้วยังมาแบมเมย์นะขอหน้านะขอหน้า what โอ้สอนะพี่เห็นจีครับพี่เห็นจีครับพี่ดูนี่นะท่าทางเหมือนมันจะอยากขอเซ็งร้านนี้โอ้คือกิจการเกี่ยวอยู่ในคอมดูแฟบหรือเปล่าร้านนี้ไม่ได้อยู่ในแวดที่พอให้ดูแลนี่ไม่คิดจะออกจากวงการเซ็กระยะง่ายๆอย่างนี้เลยว่ะโอ้ยผมว่ามันอาจจะอยากเก็บค่าคุ้มครองเงินหนาดีไหมครับสองคนแฝงตัวเข้าไปในร้านมันเก็บเราเจ้าเงยช้าโจมเราขวานนะ
มีอะไรคอยมาแล้วกันดึงน้อยละแบงค์เงินเวียนวันรอยละครับพี่อะโดKhông biết nha, cũng thể là người của Kenji nha. Ờ, nhưng mà gì nhở? Đó cái kịch bản, cái ý là cái diễn xuất thì nó ngơ ngác thì không nói gì rồi. Nhưng mà cái kịch bản của cái phim này được nha. Thề, kiểu từ một cái việc chúng ta nói vu vơ, nói dối về anh có nhà hàng, anh làm việc nhà hàng, một quán lẩu. Đến chúng ta mở một quán lẩu thật để bảo vệ danh tính, đến việc chúng ta không được phép mở quán lẩu tại vì chúng ta đây là một hệ thống mafia, chúng ta không phải là thích kinh doanh gì thì kinh doanh, hiểu không? Boom, đến việc Kenji tạo gọi là xung đột với Kenji về việc từ việc bé mở nhà hàng. God, thấy kịch bản kiểu chắc nha, rất là kiểu chặt chẽ so với một cái phim, chắc là cái chuyện của cái hoặc là cái nguyên gốc của cái phim này ấy. Yeah, nó đã như vậy không, nhưng mà để nói về cái kịch bản là mình thấy rất là chắc chắn chặt chẽ nha, đừng có đùa, không có ngơ ngơ như Min Min với Ping Ping đâu. Chi của chúng ta vừa mới xử lý một bé ở quán ấy, vì bé ý thuộc hạ ấy, vì bé ý kiểu làm sai một cái ấy. Và bé vừa đánh nhau, khó phê bé đấm tóe máu nhau. Tuy nhiên bé vẫn còn một vết máu ở đây. Mày đúng một cái nữa. Ai hả? Điên lắm ấy. Tao mệt mà. Tao mệt. Tao mệt với bọn mày. Trời ơi. Ê, tỉnh nào đi. Không không không. Phải, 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 lui. Cột lên. Ôi mẹ ơi. Thỉnh thoảng nó vẫn chiếu những người khác đấy, để có thời gian để chúng để mình kiểu hít thở, chứ nó chiếu mặt của cái con Min Min này mãi chắc tao. Tao nhé, khi đang lên những hoàn cảnh như này. Khi bỏ nó mới nhé. Đồ không có khi mất. Ai khi đó này có bỏ khi về đi, khi mới sợ. Thế là cái khi đó, khi không sợ. Ồ. Ôi Pi, yêu yêu yêu. Yes! Chân hạ, ôi! Yes! Oh my god! Ủa? Cái gì mà? Thế luôn mặt của Min Min mà nó cười lên. Nó xinh. Mút tay đấy đi, mút ngón tay đi. Giờ phòng đi kẹp chán còn đi bà. Thật ra Min Ping Ping, Ping Ping cũng rất là xinh nha. Nhưng Min Min nó ở một cái kiểu level gọi là another level. การนี้แม่ชอบเล่นเกมมากเลยใช่ไหมในชีวิตจริง
ผมไม่ค่อยมีเพื่อนเท่าไหร่เกมมันเหมือนทำให้ผมรู้จักโลกความเป็นจริงได้ครับแล้วเกมมาวางไว้ตรงนี้ไม่กลัวหรอกไม่หรอกพี่เก้าอี้ตัวนี้โคตรแข็งแรงดีใหญ่แล้วพี่เร็วอ่ะทำไมถึงชอบเล่นเกมไม่ก็เดี๋ยวตีนเนาะทำไมก็ไปแค่สมัยเดียวไม่ก็ไปเช็คเกมซึ่งกลับมาเล่นอีกครั้งรู้สึกดีแล้วพี่ไปขายเกมด้วยสำหรับพี่อ่ะที่มันดีก็พอว่าได้มารู้จักกับกายหลุมบิ๊กจืดกุ๊กเถให้ยังได้ที่ที่นิติเจเกมเนี่ยกลุ่มเดาทีมเนี่ยโอ้ยถัดได้ดีที่ถัดเถอะเบตติ้งอ่ะเฮ้ยมันอยู่ที่ไหนเนี่ยพี่ว่าเพื่อนกายคนเนี้ยใส่ไม่ค่อยดีนะโอ้ไม่เหมาะกายเขาทำไมของพี่ไอ้เหรอเปล่าไอ้ความเป็นคนดีมันจะอายเหรอมันดูแลผมเสมอถ้าเขาดูแลกายดีให้เงาแบบนี้เหรอแล้วเขารู้ไหมรู้อะไรรู้ว่ากายชอบเขาพี่พูดอะไรเนี่ยไอ้วานเพื่อนผมแค่นั้นบอกความจริงพี่ได้นะก็เงี่ยความจริงพี่มันทำไมรู้ดีกว่าผมดิไอ้เงี้ยคุ้มเพลงเงี้ยนี่คนมาตัวเองเนี่ยพี่ไม่อยากทะเลาะกายพี่กลับมาแล้วเกอร์เอ็มคงติ๊กวันเอ็มคงติ๊กวันอร่อยดีดัดดี้คุณแม่ใหม่เดี๋ยวพี่เดี๋ยวผมไปดึงโวยซาดีดึงซาเอ็มเดมในโอ้ขอโทษที่ผมว่าพี่รู้ดีคือความชักกว่าหังมันไม่ได้พูดออกมาง่ายๆเลยนะพี่ความรู้สึกของผมที่มีต่อวานอ่ะผมเก็บมันไว้ในใจมานานมากแค่ไหนก็ไม่รู้อ่ะเก็บจนกลัวจนต้องกอดมันไว้ขนาดตอนนี้ผมยังไม่รู้เลยว่าผมพูดอะไรของผมอยู่อ่ะที่พี่พูดอ่ะมันถูกทุกอย่างเลยผมชอบมันจริงๆมันไม่รู้หรอกไอ้นี่ผมก็ไม่อยากให้มันรู้ด้วยตุ๊กเนี่ยผมขอเป็นเพื่อนมันเริ่มแล้วที่เห็นมันมีความรักมีความสุขกับคนที่มันรักแค่นี้ก็พอแล้วเกณฑ์แน่ๆของน้อยเกี่ยวไม่เป็นไรนะน่าจะติ๊งไงน่าจะเกี่ยววันหนึ่งถ้าไปแดกกายก็อาจจะเจอคนที่คู่ควรและเหมาะสมกับกายก็ได้ But do they know เช่นกี่ฟิล์มเลยขอบคุณนะพี่มึงนี่กี่ฟิล์มไหนมาฮานกวกรามแล้วให้น้ำไหมถือซื้อแต่เป็นกิจบาทแล้วชักเนี่ยมีเป็นฮันพวกมาลามนี่เกี่ยวเทนแล้วแต่ไม่เป็นไรฮันพวกมาลามฮันพวกเปียฮันพวกมาลามเราให้เกี่ยวกูดังไหมหมดตับนั่นแค่งั้นฮะหมดตับก็สิตำ20ฟุต25ฟุตนั่นก็เกี่ยวกูดังไหมแบบซุปติ๊กหิงอันที่ทั่วฟิมฮันหิงอันก็คือแดดมันก็กิจบานนั่นได้โอเคตัวเนี้ยthế nên là Minmin của chúng ta muốn đến để đưa Ping Ping về quê về tỉnh, tuy nhiên thì Ping Ping đã có hẹn với Wan, thế nên là bé có vẻ hơi hờn dỗi. Quản lý cấp nghe
Và bé nhân viên này chúng đã được nhận. Yeah, nhỉ, hey, boss, pho năng ngàn mày lo. Boss. Body how are you? Boss thì anh Tun nha. Boss muốn theo đuổi anh Tun nha. Em mới đừng ban của mà. Ở đây này kìa. Wow. Chờ đợi một tin nhắn. Em đã về nhà an toàn. Cái nhân viên quán lẩu này mà có một anh chủ quán, một anh chủ quán lẩu đẹp trai vãi cả. Tao nghĩ là người ta là nhân viên ấy. Anh chủ quán của vãi trường thật đường đột. Oh my god. Giật mình nha. Nếu anh chủ quán có 3 tháng rồi không chậm trả lương ấy thì nhân viên kiểu, em biết là tình hình kinh tế khó khăn đấy, không xa đâu anh, em làm ở đây là vì kích thích nha, gọi là bé bị khuấy động ở trong tâm hồn nhé. Tôn. Tôn. Em ấy không trả lời mình ngay. Tôn. Ơi. Em ấy. Nào. Ý em về sao đây? Cái khoảng này lại chưa mới không đây nè. Để em khoảng thảo luận có mà đây kia. บุญโชนเนี่ยปกติคนเราเนี่ยมีอะไรก็พิมพ์คุยกันได้ทุกเรื่องใช่ป่ะก็ใช่นะแต่ถ้าด่วนก็โทรใส่ไปไหนไปบุญเกยไหมเรื่องแบบไหนวะที่พิมพ์คุยกันไม่ได้ไม่โทรคุยด้วยรอเจอหน้าก่อนแล้วค่อยคุยไอ้ไม่ปัดกี่สีแม่งมันหลอกถามอะไรผมเนี่ยใครมันทำเยอะอยู่ไหมลาวกูก็แค่หาเรื่องคุยมันปุกประกาศอย่างนี้ใช่ใครอ่ะไม่ได้กายอ่ะมานี่มานี่อะไรเย็นโอ้เฮียเคยได้ใช้กำลังกบเกือนตลอดผมรู้มานี่มานี่คุยมันปุกประกาศอย่างนี้ใช่ใครอ่ะไม่ได้กายอ่ะcho mình hỏi cảm giác của bạn khi chạm vào, được chạm vào cằm của Min Min là gì nhé? Nha. Chúng ta có thể dành 5 phút tới để cậu quay mặt ra phía camera và trình bày cảm nhận của nói chung là anh ấy bồn chồn nha. Anh ấy nó mới không trả lời có một tí thôi mà anh ấy kiểu anh cảm thấy là kiểu bồn chồn đấy. Em ấy làm gì mà không trả lời mình? Em ấy bận lắm sao? Chắc là em ấy nhà mình có một đồi trồng chôm chôm ha. Em ấy phải phụ mẹ hái chôm chôm. Mùa chôm chôm đang đến rồi mà. Nhưng mà hái chôm chôm thì cũng phải nghỉ ngơi chứ, đúng không? Tại sao chôm chôm lúc nghỉ ngơi thì em ấy không nhắn tin cho mình? Mày điên lắm rồi đấy hả? Mày rất nặng rồi đấy. Tiêu. Ok yeah. Ủa mùa chín lắm. Mày ghen lắm. Này có bỏ gì đâu nghe. Bỏ mà tông rồm เขาเหมือนอิกนอกูไปเลย
แล้วเขาก็บอกกูว่ากลับมาค่อยคุยกันมันจะมีเรื่องอะไรอีกบ้างวะขอไม่แพงอีกหอจะบอกว่าไม่แพงแล้วกูอยากได้ความจริงไม่ตลกแล้วเขากลับมาวันไหนอ่ะพรุ่งนี้เฮียผมบอกตรงนะตอนนี้ใจเฮียอย่างพุ่งเลยวันเดียวเองรอหน่อยก็ได้แต่หมอยหามวะก็กูไม่เคยมีใครพูดแต่หมอยโมใช่ดีอ่ะปกติเฮียแยกเชื่อตลอดใครจะกล้าทำให้เฮียหงุดหงิดแล้วพอเด็กกายเฮียยิงฟันยิ้มเต็มคงกลัวหรอกเฮียแซวกูยับเลยนะสงสัยกูคงแยกเชื่อจำนวนไม่มากพอสินะงานดีพอแล้วเนี่ยแกยีใหญ่โอ้ยเล่นไงบอสแอบฟังเหรอวะใช่ไหนพี่บอกไม่มีอะไรไงทำไมเมื่อกี้มีดาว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 ด้วยอ่ะพี่แค่กดอินเฮียเฉยไม่มีอะไรเว้ยอย่าให้รู้ทีหลังนะทุบนะเว้ยทุบอะไรบอสกูจะทุบมึงเดี๋ยวเออต้องเงินก่อนวะจะเสือเนาะจ้าน้องไฮแล้วเหรอเนี่ยให้คนแม่สิต้องเสียใจชื่นมันหิงไหม Oh my god เห็นมั้ยกายกี่ฟิล์มอะไรดังมันต้องบีต่ำดาแต่ชนรุ่นทุกบ้านอ่ะนู้นต่ำดาไม่ดาแล้วแม่บอกจะกลับพรุ่งนี้ไงโอ้โหแกมัดกูใหม่เกือบพี่ได้ไปละหรือว่าแบบหมดร้อนไหมหรือเปล่ากลายเป็นอะไรหรือเปล่านี่เราก็เจอกันแล้วไงอุดจุดดีได้กลายบอกพี่ได้ไหมว่ากลายเป็นอะไรมันน้องเกี่ยวแฮมเพื่อแฮมผมไม่ได้เป็นอะไรครับทราบไว้พี่อ่ะเป็นใครกันแน่พี่ก็เป็นพี่ไง What did you know นี่เชื่อว่าพี่เป็นแก๊งมาเฟียไว้ใจเพื่อนมึงคนนี้กูเลยลองเอาชื่อในนามบัตรเขาไปเสิร์ชดูกูเป็นห่วงมึงนะอยากให้มึงไปรู้จักกับคนแบบนี้เลยยิ่งเกี่ยวแล้วคือพี่จริงเหรอยิ่งเกี่ยวแล้วเกย์บอลหุยสาวสิพี่จะปิดบังผมทำไมเพื่ออะไรวะอยากรู้จริงเหรอจำกังพี่เป็นใครโอ้ยซุ้งซิงซุ้งซิงอยากรู้จริงโอ้ยยังยี่ยัยมาไอ้สาวชอยลาดูมั้งชาบูชาบูพี่อยู่แถวไหนอ่ะโอ้โอ้ยก็ดีได้อ่ะมันแข่งไหนแข่งสังไหนไม่จู่ว่ามิงให้ก็น้อยเกี่ยวแบบเช่นตึงพิซซ่าเช่นมันเห็นล้วนนี่ถือซื้อดิ่งก้าวดิ่งก้าวที่แดบดิ่งก้าวเช่นมอดพิซซ่าเช่นมันหิงในเช่นมอดกินดิ่มอ่างล้วนด้อว่าเขียวนอบนกเขียวนกเขียวนี่แหละ bây giờ mình muốn xem một cái chế độ kiểu mờ hơn ấy chế độ thấp hơn ấy
không xem chế độ HD, xem chế độ 240p đéo được đâu. ICG ứng dụng nó báo lỗi ngay. Bạn tin không? Mày không được quyền xem Min Min ở chế độ thấp hơn. Mày phải xem visual của Min Min ở chế độ HD. Yeah. Mệt mỏi quá.